세븐아, 너 뭘 알고 그러고 앉아있어? 청소 다 끝난 거 맞지? 세븐아, 그새 다 적셨어. 아싸, 아싸. 어? 오빠랑 삼촌이랑 놀아. 오빠랑 삼촌이 제일 잘 놀아주지, 할아버지하고. 아이고, 이뻐. 아이고, 블루가 놀아주는 거야. 덕구가 하던 거 블루가 하는 거야. 옳지, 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 옳지. 세븐이가 더 세지? 블루야, 다 놀았어? 응. 옳지. 아이, 잘한다. 우리 블루 잘한다. 아이고, 이뻐라. 응? 덕구야. 덕구가 하던 거 블루가 하네? 동생이라고 놀아주네?